Hainai umor kasukya khoroksa siklino romphremani patimungo arrest khlaijakha Rasil Miya mungwi khoroksa sikla, patimung Madhupur thanani Komlasagor Miyapara amchaio. Patimung tei koktwmani bisingtwi saimankha, Miyapara amchaini Rajik Miyani bwsajla Rasil Miya mungwi khoroksa borok bini nok ganani umor kasukya siklino hamjago hwnwi nogo tubumani yagulo a umor kasukya siklino romphremani koktwma. Patimungni yagulo umor kasukya sikli nogo thangwi mungsa saya phano paithago sak hamya wngkha hwnkhe a sikli bini bupha buphano sakha. Aboni yagulono umor kasukya siklini buma bupha kok tisal sariko Madhupur thanao FIR khlaikha Rasil Miyani mungwi. Abohai patimungni koktwma mankha hwnkhe Madhupur thanani OC Chittaranjan Riyangni twi dulmung bai tei kubun police bahinirokno logi twlangwi patimung kwrwngjak Rasil Miyano bini noknino arrest khlai tubukha police. Rasel মিয়া, বাড়ি? মিয়াপাড়া কমলাসাগর। মাথা তুলো একটু, মাথা তুলো। বাবার নাম কি? রিজিক মিয়া। তোমারে অ্যারেস্ট করছে কিয়ার লাগি? ওই এনো ভাবি কেস করছে এর লাগি। ভাবি? কোন ভাবি? আলিফা ভাবি। মানে আপন ভাবি না? এমন ডাক হচ্ছে কি আর মারে আমরা মইদাই, ভাইয়ের মারে মইদাই। আর শুনলাম তুমি নাকি রেপ করছে এমন কিছু। তাহলে অ্যারেস্ট করছে কিয়ার লাগি? মানে আনছে ডিএনএ বিলে টেস্ট কিতা কিতা করাইবো ডিএনএ। মেয়েটার বয়স কত ছিল? মেয়েটার বয়স কত? সেটা সঠিক কইতে পারিলাম বয়স। তুমি মেয়েটা কিচ্ছু করছিলা? আর নাহলে আর কারণ কিতা? ও না, আনছে কেস করছে, দেও না। তুমি এমনি কি করো? আমি কাজ করি এমনি। কি নাম বুঝলা? রাসেল মিয়া। বাবার নাম? রিজিক মিয়া। মাথা তুলো, মাথাটা। ঘটনাটা আজকে বিকালে আমরা একটা অভিযোগ পেয়েছি মিয়াপাড়া থেকে যে তার নাবালিকা মেয়েকে ধর্ষণ করা হয়েছে। অ্যাকর্ডিংলি আমরা তদন্ত শুরু করি। তারপরে আমরা আসামিকে রাসেল মিয়া, বয়স 21, বাবার নাম শ্রী রিজিক মিয়া, মিয়াপাড়া, তাকে আমরা অ্যারেস্ট করে থানাতে নিয়ে আসি। তারপরে আমরা এখানে তাকে আগামীকালকে কোর্টে প্রেরণ করব। আর যত মেডিকেল প্রয়োজন আছে আমরা মেডিকেল টেস্ট করব। স্যার, নাবালিকা মেয়ের বয়স কত হতে পারে? নাবালিকা মেয়ের বয়স 9 বছর। বাড়ি কোন জায়গা? বাড়ি মিয়াপাড়া। স্যার, অভিযোগ কে করেছিল? অভিযোগ নাবালিকা মেয়ের মা। করেছিল নাকি? এখন তো গ্রেপ্তার করা হয়েছে? গ্রেপ্তার করা হয়েছে। তার কি ধর্ষণ মামলা হয়েছে না? ধর্ষণের মামলা। Abo hai kheno Rasil Miyani mungwi POCSO Act kerongo khlaijakha FIR, tangsalo bono dorbar nogo tisakha police. Abo hai kheno patimungno twi chaitugwi naitugwi ongkhorjak tabuk police. Bureau Report, Chini Khorang.